The Epistle to Philemon. Παῦλος, δέσμιος Χριστοῦ Ἰησοῦ, καὶ Τιμόθεος ὁ ἀδελφός, Φιλέμονι τῷ ἀγαπητῷ καὶ συνεργῷ ἡμῶν, καὶ Ἀπφίᾳ τῇ ἀδελφῇ, καὶ Ἀρχίππῳ τῷ σωστριτῶτι ἡμῶν, καὶ τῇ κατ᾽ οἶκόν σου ἐκκλησίᾳ. Χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Εὐχαριστῶ τῷ Θεῷ μου πάντά τε μνέαν σου ποιούμενος ἐπὶ τῶν προσευχῶν μου, ἀκούων σου τὴν ἀγάπην καὶ τὴν πίστιν, ἣν ἔχεις εἰς τὸν Κύριον Ἰησοῦν καὶ εἰς πάντας τοὺς ἁγίους. Ὅπως ἡ κοινωνία τῆς πίστεώς σου ἐνεργὴς γίνεται ἐν ἐπιγνώσει παντὸς ἀγαθοῦ τοῦ ἐν ἡμῖν εἰς Χριστόν. Χαρὰν γὰρ παλὴν ἔσκον καὶ παράκλησιν ἐπὶ τῇ ἀγάπῃ σου, ὅτι τὰ σπλάγχνα τῶν ἁγίων ἀναπέπαλται διὰ σοῦ, ἀδελφέ. Διὰ παλὴν ἐν Χριστῷ παρρησίαν ἔχων ἐπιτάσσειν σοι τὰ ἀνῆκον. Διὰ τὴν ἀγάπην μᾶλλον παρακαλῶ, τοιοῦτας ὢν ὡς πάλως, πρεσβυτής, νοὐνὶ δὲ καὶ δέσμιος Χριστοῦ Ἰησοῦ. Παρακαλῶ σε περὶ τοῦ ἐμοῦ τέκνου, ὃν ἐγύνησα ἐν τοῖς δεσμοῖς, Ὀνήσιμον, τὸν πάτερ σοι ἄκριστον, νοὐνὶ δὲ καὶ σοὶ καὶ ἐμοὶ εὔκριστον, ὃν ἀνέπεμψά σοι αὐτόν. Τοῦτ᾽ ἐστιν τὰ ἐμὰ σπλάγχνα, ὧν ἐγὼ ἐβουλάμην πρὸς ὑμαὐτὸν κατέχειν, ἵνα ὑπέρ σοῦ μοι διακανῇ ἐν τοῖς δεσμοῖς τοῦ εὐαγγελίου. Χωρὶς δέ τις σὲς γνώμης οὐδὲν ἐθέλησα ποιῆσαι, ἵνα μὴ ὡς κατὰ ἀνάγκην τὰ ἀγαθά σου ᾖ, ἀλλὰ κατὰ ἑκούσιον. Τάχα γὰρ διὰ τοῦτα ἐχωρεῖς σε πρὸς ὥραν, ἵνα αἰώνιον αὐτὸν ἀπέχῃς, οὐκέτι ὡς δοῦλον, ἀλλ᾽ ὑπερδοῦλον, ἀδελφὸν ἀγαπητόν, μάλιστα ἐμοί, πάσῳ δὲ μᾶλλον σοὶ καὶ ἐν σαρκὶ καὶ ἐν Κυρίῳ. Εἰ οὖν μὴ ἔχεις κοινωνᾶν, προσλάβου αὐτὸν ὡς ἐμέ. Ἐ δέ τι ἐδίκησίν σε ἢ ἀφῆλε, τοῦτα ἐμοὶ ἐλάγα. Ἐγὼ πάλως ἔγραψά τε ἐμῇ χειρὶ, ἐγὼ ἀπατήσω. Ἵνα μὴ λέγω σοι ὅτι καὶ σεὐτὸν μοι προσεφῆλες. Ναὶ, ἀδελφέ, ἐγὼ σοῦ ἀναίμην ἐν Κυρίῳ, ἀνάπαυσόν μου τὰ σπλάγχνα ἐν Χριστῷ. Πεποιθὼς τῇ ὑπακοῇ σου ἔγραψά σοι, εἰδὼς ὅτι καὶ ὑπὲρ ὃ λέγω ποιήσεις. Ἅμα δὲ καὶ ἑτοίμαζέ μοι ξενίαν. Ἐλπίζω γὰρ ὅτι διὰ τῶν προσευχῶν ὑμῶν χαρίσεσάμαι ὑμῖν. Ἀσπάζεται σε Ἐπαφράς ὁ συναιμάλωτός μου ἐν Χριστῷ Ἰησοῦ, Μάρκος, Ἀρίσταρχος, Δημᾶς, Λουκᾶς, οἱ συνεργοί μου. Ἡ χάρις τοῦ Κυρίου Ἰησοῦ Χριστοῦ μετὰ τοῦ πνεύματος ὑμῶν.